สวัสดีค่ะพี่น้อง เดี๋ยวสิพามาเฮ็ดแนวกินนำมื้อแลงเนาะ ตอนนี้ก็ประมาณ 4 โมง 18 4 โมงเย็นเด้อ มัน 4 โมงเช้า อันข้อยกะเฮ็ดไอ้อิหยังอะ อิหยังก็สิเฮ็ดอันนี้ให้ข้างใน อันนั้นก็สิเฮ็ดไอ้ทอดหมู ง่ายๆ ทำหมูค่ะ วันนี้ทำหมู ทำหมูง่ายๆ หมูพี่น้อง ทอดหมูคนละแผ่น กับคุณนายสองคน คนละแผ่น คนละแผ่น ซื้อมาจากวูลเวิร์ธค่ะ ซื้อมาจากวูลเวิร์ธ จากวูลเวิร์ธ นั่นจ้ะ ง่ายๆ บางมื้อเฮ็ดกินง่ายๆ ข้อยง่ายๆ สองคน สองตายายเนาะ จักไปดอกผ้าข้อยก็ได้ เป็นหยังดู สายก้นขัวอยู่ โอ๊ย เดี๋ยวก็เด้อพี่น้อง จะเบิ่งอยู่หั่นเด้อ เดี๋ยวก็สิออกไปเบิ่งเอาอัน ของกิน ของกิน อันนี้เนี่ยก็ พริกบ้านแถวพี่น้อง ใส่อันนี้ไป อันดำๆ นี่บ่แม่นไหม้เด้พี่น้อง บ่แม่นไหม้ อันอิหยังก็ล่ะ มันเป็นมันแก้วสี มันแก้วสี มันอันนั้น อันนี้ก็ไอ้สาหร่ายพี่น้อง สาหร่าย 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 เฮาซื้อมาเป็นกระปุก มาก็จะมาใส่ถุงแบ่งไว้ ใส่ถุงไว้ ถุง ถุง ต้องเอามา เดี๋ยวสิพาเอานี่จิ้มนะพี่น้องเนาะ จิ้มให้มันสุกข้างในนะพี่น้อง ให้มันสุกข้างใน ให้มันเข้าข้างใน จะได้สุกไวๆ นี่ล่ะ อาหารฝรั่งมันเฮ็ดง่ายๆ พ่อใหญ่ลาวอัน กินง่ายอยู่ บางมื้อเขาก็เฮ็ดง่ายๆ บางมื้อเขาก็เฮ็ดของข้อย คนละตอนพี่น้อง สองตายาย คนละชิ้น ทอดขนมปัง ขนมปัง ขนมปัง ไฟแห้งโพด เอาอ่อนมาจักหน่อย มันแรงไฟเกินไป ก็คือแม่เลยนะพี่น้อง อันนี่ขนมปังนั่น พ่อใหญ่ลาวมักแปลกๆ ลาวมักขนมแปลกๆ จ้ะ แต่ไม่ก็ได้นะ มัน เดี๋ยวกันสิเอาอะโวคาโด อะโวคาโด อะโวคาโด อะโวคาโดกับคนละหน่วย ทอดอ่อนๆ ไฟอ่อนๆ พี่น้อง มันก็เนาะ ยกมาสิจ้ะ เอามาใส่อะโวคาโด นี่ของข่อย ข่อยไอพี่น้อง ข่อยไอ ไอเลิฟยูนี่ล่ะ มันเข้าหน้าหนาวล่ะ ไอเลิฟยู เลิฟเยอะไปซั่นติ มื้อนี้อัน โอ้ ลืมเปิดไฟ น้องเลย อันนี้กันอยู่ เมื่อเช้าก็มี หวังว่าอันนี่ละ อันเฮ็ดกินในบ้านมันเป็นจั่งซี้ล่ะพี่น้อง มันเป็นจั่งซี้ เฮ็ดกินในบ้านมันก็ดังจวดๆ จั่งซี้ล่ะ มันได้กลิ่นเหม็นแหน่จักหน่อยมันก็ดัง ตาหูดีๆ จมูกมันดีๆ ดอก เครื่องอันดูดไฟนี่วะ หูมันดี พอมันได้ยินน้อยๆ มันก็เอาแล้ว มันก็ดูดปื๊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 ด กำลังมันแฮง ได้กลิ่นอิหยังสิไหม้บ่ได้นะพี่น้อง เมืองนอกมันก็จั่งซี้ล่ะ มันอิหยังก็ทันสมัยหมดเนาะ เขาเห็นทันสมัยหมดทุกอย่าง แม้แต่อันไฟอันนี้มันก็ดังจวดจวดจวดพี่น้อง แต่บ่ได้ไหม้หรอก แต่ว่ามันได้กลิ่น ได้กลิ่นไหม้ กลิ่นหยัง กลิ่นคล้ายๆ กลิ่นไหม้นี่แหละ แต่ว่ามันยังบ่ได้ไหม้ เขาฮ้องว่าบัตเตอร์โคโคนัทเด้อ อันบักพร้าว เนยบักพร้าวว่าซั่น ว่าสิลองเบิ่งนี่ ซื้อมามื้อแรก บ่ทันได้เปิดอยู่พี่น้อง ลองเบิ่ง ว่าเนยมะพร้าว เขาสิอันนั้นขนมเนาะ อันเฮ็ดขนมข้อยบ่ได้เอามาทั้งทีละ ข้อยสิเบิ่งปั่นปุ๋งก็พอ ปั่นขนม เดี๋ยวเจ้าเบิ่งอันการคุกกิ้งนะ ข้อยก็เลยบ่เอามาปั่นที่ คนละแผ่นสองแผ่น ยังบ่พอเด้อนี่ เดี๋ยวสิชิมเบิ่งโคโคนัท แต่ก็ต้องเปิดไฟนำ เสียงดังนะจักหน่อยเนาะพี่น้องเนาะ ดูดทำความสะอาด เครื่องทำความสะอาดแล้วก็ บ้านเฮาบ่มีแล้ว มันอยู่ข้างนอกเนาะ อยู่ข้างนอกมันก็บ่มี นี่นั่นใส่บักเขือ พ่อใหญ่มักบักเขือปานนี้เพราะว่าชอบมะเขือ มะเขือ กินบักเขือ สิเอามาใส่นำกัน ลวกใส่นำกัน อ้ย ไหม้พี่น้องเอ้ย ไหม้แต่อันนี้มันดอก อันอื่นมันจะบ่ได้ไหม้ดอก นี่ก็บ่คม บ่คม เบิ่ง เบิ่ง ข้อยอันบ่กินโซ่เด้อพี่น้อง ข้อยกินคอลลาเจน ข้อยสิเฮ็ดโซ่ซื่อๆ เฮ็ดให้เบิ่งซื่อๆ เรื่องกินข้อยคือสิบ่เฮ็ดดอก ข้อยรับบ่ได้ เพราะว่าหยัง เพราะว่าข้อยกินบ่ได้หลายพี่น้อง กินได้น้อยเดียวนึง เห็นเราอ้วนสิกินบ่ได้หลายเด้ ไอ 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 โทษหลายๆ หนูไอค่ะ ทำไมหนูถึงไอเหรอวะติ โอ้ย มันก็ไอเลิกอยู่ล่ะ หน้าหนาวก็มาล่ะ ไอเลิก เอาเกลือใส่ก่อนพี่น้อง เกลือด้วย เกลือด้วย เดี๋ยวจังหน่อยก็พอแล้ว เดี๋ยววันก็จะสิมาปาดอันนี้ก่อน ปาดอีหยัง ปาด เฮ็ดของหวาน ของหวาน หวานค่ะ ของหวาน ก่อนเอาไปใส่ถ้วยเด้อ อร่อย โอเคพี่น้อง ข้อยก็เฮ็ดเป็นมาข้อยก็ได้ ถ้าน้ำมันบักพร้าว เนย เพิ่นว่าเนยพี่น้อง สิมาเฮ็ดจั่งซี้ล่ะ ข้อยก็สิกินจั่งซี้แหล้ว กับพ่อใหญ่มันบ่ได้กินยาก เอาต้องทีละสองอันพี่น้อง ลงหลายบ่ได้ มันก็ พ่อใหญ่ก็แตะด้วยเค้กพี่น้อง เค้ก เค้กอีหยัง แฟบโลวะ ว่าซั่น แฟบโลวะ แต่มันเป็นภาษาอังกฤษเนาะ ข้อยก็ว่าเค้กอันละบ้านเฮาเนาะ เค้กนี่ล่ะ เอามาปาดใส่ถ้วยที่บัดนี้ ปาดใส่ถ้วย เอา ว่า ถู บัดถู จากนี้มันก็จะสินิ่มเนาะพี่น้อง สินิ่ม ก็สิมาใส่จานสีแดง ไปกินนำกัน พ่อใหญ่ ของตายาย สิปาดอันนี้กันเด้อ ปาดเค้กก่อน สิบ่ได้คลิปยาว จั่งสิได้มาเบิ่งทีเดียวว่า น้องเอ๋ย มาเบิ่ง มาเบิ่งนำกัน ใส่ถ้วยเข้าไปให้สองคน ตายาย สองตายาย แม่ใหญ่กับพ่อใหญ่ก็เนาะ มันจั่งง่ายเนาะ ก็อยากกินจั่งซี้แหน่จักหน่อย ล้างอันนั้นไปเลยเนาะพี่น้อง ล้างกระทะไปเลย ล้างกระทะไปด้วย จ้ะ มาทำเค้กกัน เฮ็ดเค้ก นี่ ปาดเข้าไปเลย ครึ่ง ร้อนแล้วเรา ปอกใหญ่เด้ ปึ๊บ ปอกใหญ่ เนี่ย กินพอๆ กันนั่นล่ะวะ ผัวกับเมียบ่ได้ลืมกันหรอก แต่พ่อใหญ่ลาวสิกินหลายกว่าข้อย กินบ่ค่อยได้ปานใด มันสวีท เรียบร้อย พี่น้องเอ้ย เอาเข้าตู้นี่ล่ะ เฮ็ดกับข้าวมันได้ยากเด้อพี่น้อง คราวเดียวก็ได้กินแล้ว ปึ๊ดปึ๊ดปัดปัดไป เรียบร้อย ไปหาพ่อใหญ่ อันนี้หั่นมาพี่น้อง พี่น้องเนาะ หั่นมาฟัง เฮ้ย มันคืออันนี้แท้ มันเป็นอันนั้นโพดเนาะพี่น้องเนาะ ของสามีของข้อย สามีกับเมียอยู่นำกัน กินนำกัน ผู้ละหน่อย เพราะว่าต้องยกออกมาเนาะพี่น้องเนาะ อันนี้เอาเข้าตู้ก่อนเนาะ มันเป็นนั่น มันเหลือ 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 เข้าตู้ อันนี้ก็ เฮ็ดตัวนี้ก็กินบ่เบิดดอก มักคลุกแท้ๆ เพิ่นน่ะ มักคลุกหลาย เดี๋ยวถ่ายรูปกันเด้อพี่น้องเด้อ ถ่ายรูปก่อน อ่ะ สองแม่ใหญ่สองคน ได้แล้วพี่น้อง คลิปนี้เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ ขอบคุณหลายๆ เด้อค่ะเด้อ ที่เข้ามาเบิ่ง ขอบคุณค่ะ ขอบคุณค่ะ ถ้าชอบก็กดติดตามให้นำเด้อค่ะเด้อ ขอบคุณหลายๆ ค่ะ